ދެ ހަފްތާޔާ ހަމަޔަށް އައިއިރު އަޅުގަނޑުމެންގެ ކަލިނަރީ ޗެލެންޖުގެ ވެސް ޖާގައެއް ނެތޭ ޑިމާންޑް ބޮޑުކަމުން. ދެން ކާމިޔާބީ އެންމެ ބޮޑަށް ދޭހަކޮށްދޭނީ އެ އިވެންޓަކަށް އޮންނަ ޑިމާންޑަށް ބެއްލެވީމަ ފެންނާނެ. އަޅުގަނޑުމެންގެ އިވެންޓަށް މިއަހަރު އަޅުގަނޑު މި އަންދާޒު މި ކުރަނީ ގާތްގަނޑަކަށް 3000 4000 ދޭތެރޭގެ މި އިންޑަސްޓްރިއަލް ބަޔާސް ވަޑައިގަންނަވާ ކަމަށް. ދެން އެގްޒިބިޝަނެއްގެ މިސާލަކަށް ކޮންސިއުމަރ އެގްޒިބިޝަނަކަށް ނުވެ މި ބިޒްނަސް ޓު ބިޒްނަސް އެގްޒިބިޝަނަކަށް ވާއިރުގަ އެންމެ ބޮޑަށް ބޭނުންވާނީ އިންޑަސްޓްރިއަލް ބަޔާސް ވިޒިޓް ކުރުން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ހަމަ ދަންނަވާނީ ހޮޓެލް އޭޝިއާ އެއްއިރެއްގަވެސް ތި ވިދާޅުވި ގޮތަކަށް އެއީ ގޮންޖެހުމަކަށް ވެގެން ނުދޭ އިނގޭތަ؟ ދެން އަދި އަޅުގަނޑުމެން މޯލްޑިވްސް އެގްޒިބިޝަނު މިހާތަނަށް ބާއްވާ ހަމަ ގިނަ ފެއާތައް ހަމަ ސަކްސެސްފުލް އިނގޭތަ؟ ވަކި އެންމެ ފެއާއެއްގެ ވާހަކަ ދަންނަވާކަށް ނޫން. ދެން ތި ވެދާނެ މާކެޓުގަ ބޭއްވޭ އެހެން ފެއާތަކަށް ރިފަރ ކުރައްވާ ވިދާޅުވާ އެއްޗެއް.